పసికందుల ప్రాణాలు తీసిన దగ్గుమందు కోల్డ్ డ్రింక్ తయారీలో జరుగుతున్న నిబంధనల ఉల్లంఘనలు ఆధారాలతో సహా బయటపడ్డాయి. కాంచీపురంలోని శ్రీసన్ ఫార్మా కంపెనీలో తనిఖీలు చేపట్టిన తమిళనాడు డ్రగ్ కంట్రోల్ విభాగం అధికారులు సంచలన నివేదిక ఇచ్చారు. అత్యంత ప్రమాదకర పరిస్థితుల్లో నాన్ ఫార్మా గ్రేడ్ కెమికల్స్ ఉపయోగించి కోల్డ్ డ్రింక్ సిరప్ తయారు చేస్తున్నట్లుగా తేల్చారు. 350కి పైగా నిబంధనలు ఉల్లంఘించినట్లు పేర్కొంటూ 26 పేజీల నివేదికను స్టాలిన్ సర్కార్కు అందించారు. మధ్యప్రదేశ్, రాజస్థాన్లో చిన్నారుల మరణాల నేపథ్యంలో కాంచీపురంలోని కోల్డ్ డ్రింక్ తయారు చేసే ఫార్మా కంపెనీపై ఆకస్మిక దాడులు నిర్వహించారు. డ్రగ్ కంట్రోల్ విభాగం అధికారులు కనీస సదుపాయాలు, స్కిల్డ్ స్టాఫ్ లేకుండానే కోల్డ్ డ్రింక్ దగ్గుమందును తయారు చేస్తున్నట్లుగా గుర్తించారు. దగ్గుమందు కలుషితం అయ్యేలా తుప్పుపట్టిన పరికరాలను వాడుతున్నట్లుగా రిపోర్టులో పేర్కొన్నారు. ఫార్మా కంపెనీలో 50 కిలోల ప్రోఫిలిన్ గైక్లాన్ను డ్రగ్ కంట్రోల్ విభాగం అధికారులు సీజ్ చేశారు. ఇది నాన్ ఫార్మా గ్రేడ్ కెమికల్. అత్యంత విషపూరితమైన డైథిలిన్ గ్లైకాల్ ట్రేసెస్ కూడా గుర్తించినట్లుగా రిపోర్టులో పేర్కొన్నారు. కోల్డ్ డ్రింక్ కొనుగోలు, అమ్మకాలపై ఇప్పటికే తమిళనాడు ప్రభుత్వం నిషేధం విధించింది. మార్కెట్లో ఉన్న స్టాక్ను వెంటనే తొలగించాలని ఆదేశాలిచ్చింది.